สบายดีพี่น้อง สบายดีเอฟซีที่ฮักแพงเบิดสุผู้สุคน สุหม่องสุบ่อน พ้อกับช่องน้องมินนี่คือเก่าคือเดิมพี่น้อง สบายดียามสวยๆ เด้อพี่น้องเด้อ คลิปนี้เฮาก็สิอัปเดตให้พี่น้องได้เบิ่งนำกันเนาะ ว่าฮอดขั้นใดขั้นใดแล้ว เพิ่นเฮ็ดเฮือน เพิ่นฉาบเฮือน เพิ่นโบกเฮือนเฮาต่อเติม ว่าฮอดถึงขั้นใดแล้ว สิอัปเดตให้เบิ่งไปเรื่อยๆ ก่อนอื่นก็ขอบคุณเอื้อยใจดีเนาะ ที่เมตตาเฮา ฝากเงินมาซอยเฮา ได้ต่อเติมเฮือนมา ขอบคุณหลายๆ เด้อเอื้อยเด้อ เพิ่นก็ฝากมาเรื่อยๆ เรื่อยๆ ให้ต่อเติม ขอบคุณหลายๆ เอื้อย ขอให้เอื้อยอยู่ดีมีแฮงเด้อเด้อ ขอให้เอื้อยแล้วก็ครอบครัวอยู่ดีมีแฮง อายุหมั้นขวัญยืน ความเจ็บอย่าได้ ความไข้อย่ามีเด้อเด้อ ให้เฮงๆ รวยๆ ขึ้นกว่าเก่า เบิ่งช่างเพิ่นฮอดขั้นใดแล้วมื้อนี้ เทพื้นมื้อน่ะเนาะ มื้อนี้กะมาเบิ่งอีก เพิ่นฉาบ เพิ่นโบกแน่แล้ว ใกล้แล้วเนาะ ใกล้ที่จะขึ้นจะพอไปแล้วเนาะ ใกล้แล้ว คันแล้วตัวนี้ก็ยังแต่ปูกระเบื้องแล้วบาดนี้ คันแล้วแผงนี่ ทีแรกก็จะ จักช่างก็นับอยู่บ่บุ ฮะ ได้จักมื้อ กูว่ามันได้ เนี่ย มันปูเพิ่นเทพื้นเรียบร้อยแล้ว 15 มื้อแล้วบ่ 15 16 นี่แหละ ฮอดแล้วบ่ ไม่ แต่เดือนออกมาอีกคือ ฮะ เพิ่นมาเฮ็ดอันใด เฮาก็ลืมอัน จื่อ ลืมอันน่ะ วันที่เท่าไหร่เพิ่นมาเฮ็ด เดี๋ยวกั้นห้องตัวนี้ สร้างกันมึงง่ายๆ ไปเรื่อยๆ ลูกพี่วะ เอากินข้าวกับกุ้งเอาให้กับคนโพด คือว่าน้ำบ่อยากครับ มันเมื่อว่ามึงช่วยๆ กับกินข้าวได้นี่ เมื่อเอาเลยสวรรค์นะ เอาอ่ะ มากินอยู่พี้คือกัน บางมื้อก็กินหลาย บางมื้อก็กินน้อย สงสัยอาหารบ่ค่อยถูกปากเราบ่จัก มันกินข้าวมันจักแนวใด กุ้งมันจักอยากว่านี่ บ่ เขาว่า มันมีวิตามินอยู่ด้วย เพิ่นติดก่อนนี่แล้ว เพิ่นก็สิเทคาน แล้วก็สิตั้งวงกบอีกเด้พี่น้อง เขาสิใส่วงกบอีก ใส่สามปล่องเลยห้องเดียวเนี่ย ใส่แล้วก็ติดลูกแก้วคือกันนั่นแหละ เฮ็ดให้หมู่ละงามบัดเฮือนช่างแล้ว ปีว่าว่างอยู่ปี เขาบ่มีเงิน ช่างก็ยังบ่ได้เฮ็ด ช่างว่า พอได้อยู่แล้วก็อยู่ไปเราอะ จ้างให้เจ้าของเงินเจ้าของแล้วบ่ได้เฮ็ด เฮ็ดจะได้ จ้าง โอ้ เทคานแล้วล่ะ เฮ็ดตัวใดต่ออีกลูกพี่บัดนี้ ฮะ สิเฮ็ดตัวใดก่อนก็บ่ได้ โอ้ย คันสิให้เข้าบ้านก็บ่มีวงกบเนาะ เออ บ่มีอันนะ ฮะ ตัวไหนใด อ่ะ เฮาบ่ทันได้เอาอันนั้นมา เมื่อเช้านี่ก็ลืมซะ ซื้อลูกกลอน ซื้ออันน่ะ ลูกกลอน แล้วก็ ลูกกลอน แล้วก็อิหยัง บานพับเนาะ เฮาเพิ่นลืมซื้อให้ว่า หรือว่าเฮาซื้อมาแล้วบ่ตะกี้นะ ฮะ เป็นจั่งใด นี่น่ะ เต็มอยู่เด้อลูกพี่ เนี่ยนี่ ว่ามีครบเบิดแล้วบ่นี่นะ เบิ่ง เฮาเบิ่งก่อนเด้อ แป๊บหนึ่ง ลืมไปพี่น้อง ซื้อมาครบแล้ว งวงจับ ก็มีครบ ลูกกลอนก็มีแล้ว บานพับก็ได้แล้ว ลืม เฮาเดี๋ยวบ่ทันได้ซื้อ เออ ซื้อมาเฮิงเติบเลยเด้เนี่ย เป็นเดือนแล้วปะจ๊ะ เป็นเดือนปลายแล้วแหละ ครบเครื่องอยู่นี่ แล้วก็ขาตั๊กแตน หม่องอันเวลาเฮาเปิดเอาเฮากอไว้อันนี้พี่น้องนี่ หลายคนเนาะ เพิ่นที่เข้ามาเบิ่งนำหลัง เพิ่นก็อาจสิคิดว่าเฮาเฮือนเฮาบ่ทันได้ขึ้น ใกล้สิได้ขึ้นเฮือนใหม่แล้วเพิ่นว่า ที่จริงนะเฮือนเฮาขึ้นแล้วพี่น้องเอ้ย ขึ้นมาหลายปีแล้ว แต่ว่าบ่ทันได้แล้ว บ่ทันได้สำเร็จ บ่ทันได้ฉาบ บ่ทันได้อันนั้นนะ ว่าซั่นซะ บ่ทันได้สมบูรณ์ เออ ขึ้นเอามื้อเอาเว็นซื่อๆ พอได้อยู่ พอได้เซา พอได้อยู่ได้เซา ขึ้นเอามื้อเอาวันซื่อๆ พอได้อยู่ได้เซา พอได้อยู่ พอได้ขึ้นแล้วก็ขึ้นไป อันนี้เฮาต่อเติมซื่อๆ อันนี้นะ ที่ว่ามีเครื่องมีของ มีผ้าห่มผ้าแพรอิหยังในเฮือนนะ เฒ่าแม่ขึ้นนอนแล้วพี่น้องเอ้ย ตะกี้เฮาก็นอนอยู่นี่ ตะกี้ก็ได้ ขึ้นอยู่แล้ว ผู้เพิ่นเข้ามาติดตามใหม่ เพิ่นอาจสิบ่ทันเข้าใจเนาะ บ่ทันฮู้ว่าเฮาขึ้นหรือยังเฮือนนี่นะ เฮาขึ้นแล้ว โอ้ยมอน ไอ้ซีโทรมาอยู่ เคยไทบ้านเฮานะ ฮะ บ่ติดต่อมาเลยบ่ มิดจีรีพี่น้องเอ้ย เคยไทบ้านเฮาก็ได้ บ่ติดต่อมาหาอ้ายเลย บ่ได้โทรมาหาบ่หมอ เอ้า ยังจังว่าบ่เอาเบอร์อ้าย บัดเจ้าลงเมือพุ้นแล้วเอาเบอร์ลาวมาหน่อยเด้อ บ่ได้ติดต่อโทรหลิ้นนำเพิ่น เคยไทบ้านเฮาเนี่ย ไปแล้ว นี่เพิ่นฉาบแล้ว แผงนี่ก็ได้ แผงนี่เพิ่นก็แล้วแล้ว แต่ว่ายังแผงน้อยๆ นั่นเด้ ทางข้างมันยังน้อยหนึ่ง เพิ่นฉาบวานนี่ เพิ่นโบกให้เมื่อวานเนี่ย อ๋อ สิปั่นแล้วเนาะบัดนี้ เพิ่นขึ้นปาไว้แล้ว ถ้าหม่องต่อเติมแล้วนี่ก็สิพากันฮุบเครื่องฮุบของลงมานอนพี้แล้วเฮาก็ได้พี่น้อง พาลูกพาเมียลงมานอนอยู่ห้องตัวนี้แล้วบัดนี้ ตะกี้มีแต่เฒ่าแม่เพิ่นนอน เฒ่าแม่เพิ่นนอนอยู่เฮือนดิน ซุมเฮาน่ะนอนอยู่เฮือนไม้ ถ้าแล้วนี่ซุมเฮาก็สิฮุบเครื่องฮุบของลงมานอนอยู่บ่อนต่อเติมบ่อนกั้นห้องนี่แหละพี่น้องเอ้ย ปั่นดีๆ เด้อลูกพี่ อย่าให้มันแตกอีกเด้อ เสียชื่อช่างได้ กูก็ว่าบ่อยากให้มันแตกเดี๋ยวนี้ ว่าเอาสุดสีมืออยู่ คันมันเป็น คันเอาแบบบ่แตก คันเป็นกากหั้นนะ มันแนวนั้น แนวใด ว่าเป็นกากแนวใด ฮะ มันหินขยะหั่นเด้ เออ เออ มันลงน้ำ มันลงคลองบ่เลย มันจม ไอ้หินบ่จม มันขยะอยู่บ่ เออ บ่แตกแนวนั้นน่ะ เออ มันบ่แตก มันทรายบ่จมเด้ หินบ่จม จังหวะมันบ่เทื่อก็แตก บ่เทื่อก็บ่แตก บ่ประกันฮะ ต้องมาแตกนะ แตก คือแปลงเหลี่ยมมัน วานเนี่ยเคยปลอมส่วนไปตึกแหอยู่พี่น้องเอ้ย ป๊าด ตัวสิบ่พากันแข็งคาน้ำบ่ มันหนาว หังเบิ่งจักมื้อก่อนอ้าย สิ มันเต้นบ่ วังแล้วนะ ต้องเอามองก่อนไอ้มอน เอามองมากัดซะก่อน เฮาจังไล่ ปลาสูดลุงดอนวะ ใหญ่บ่ ส่ำฝ่ามือพุ้น ป๊าดโธ่ ถืกแหเด้เนาะ ยุกๆ แล้วเขาว่า ตองหลายบ่ คือใครก็เคยตื่นอยู่ดอก เพราะว่ามันพ้นหลาเนาะ ย้อนก็ทั้งคืนบ่ค่อยมีปลา มีแต่มันหล่นมา ปลาสูดแล่นดีเด้ คันเฮาติ่งน้ำนะ กางมองไว้ จังไล่ โอ้ย แล่นดีขนาด 4 เซนเนาะ เจ็ด ผู้ใดเขาเฮ็ดนะ ปีแล้วเขาเฮ็ดเจ็ด อ๋อ รุ่นห้าม รุ่นห้ามนำบ่ ตัวใหญ่บ่ถืกได้ คันรุ่นห้ามอะไรก็ได้ 4-5 เซน เออ 5 นี่นะ สิพอดีอยู่ 5 นี่ ทำ 4 นิ้วนี่ถืกอยู่เด้ 5 เซน แต่ก็ยังทั้งพื้นเด้ เพิ่นก็สิเก็บตกให้เฮามื้อนี้นะพี่น้องเนี่ย ก็สิสาบ สิโบก วานนี่มันค่ำก่อน เพิ่นก็ได้แต่แผงตัวนี้ แล้วก็แผงทั้งข้างทั้งเหนือเนาะ วานนี่ก็ได้ เด้ เพราะว่าเพิ่นโบกทางในก่อนเด้ วานแล้วเพิ่นก็โบกทางนอก มื้อก่อนน่ะเพิ่นเทพื้น ใกล้สิแล้วแล้วล่ะพี่น้อง ยังอีกบ่หลายมื้อเลยดอก ว่าบ่หลายก็หลายเติบแล้วเนาะ เพื่อเฮ็ดคันไดอีก เพื่อสิเฮ็ดคันไดคันด่างอีก อำลาพาจากไปเพียงเท่านี้แล้วพี่น้อง ขอบคุณขอบคุณหลายๆ เด้อ พี่น้องเบิดสุผู้สุคน สุหม่องสุบ่อน ที่เข้ามาเบิ่ง ที่เข้ามาชม แล้วก็ติดตาม และให้กำลังใจเฮาตลอดมา ขอบคุณหลายๆ เด้อเด้อ ที่เมตตาน้อง ขอให้เอื้อยแล้วก็ครอบครัว แล้วก็ FC เฮาเบิดสุผู้สุคน จงมีแต่สุขภาพแข็งแรงเด้อ อายุหมั้นขวัญยืน ความเจ็บอย่าได้ ความไข้อย่ามี เฮงๆ รวยๆ อย่าเจ็บอย่าจน พบกันใหม่คลิปหน้าพี่น้อง สำบายดี